신발에 또 수백짜리 패딩, 수십짜리 시계에 또 으스대지 괜히. 교육은 산으로 가고 학생도 산으로 가. 21세기 계급은 반으로 딱 나눠져. 있는 자와 없는 자, 쉬는 자와 없는 자, 입은 자와 벗는 자, 또 길을 써서 얻는 자. 이게 뭔 일이니? 유행해서 넌 밀리니? 때를 쓰고 애를 써서 얻은 애지 찔리지. 가득 찬 패딩 마냥 욕심을 계속 차. 휴지는 부모 등골을 봐도 넌 메모 자칫. 돈은 다 있다고 졸라대니 안 사줄 수도 없다고. 에이요 베이비 철딱선이 없게 굳이 말아. 그가 패딩 안 입는다고 알아? 죽지 나는 패딩 안 해고 위터를 채우기 전에 네 머릿속 개념을 채우길 늦기 전에 아마 와우 기분 좋아 걸쳐보는 너의 dirty clothes. 넌 뭔가 다른 rock and roll의 swagger swagger low.